지난해 한국 국적을 포기한 사람이 역대 최다를 기록했습니다. 모국의 이민정책연구원이 조사한 2007년에서 2016년까지 국적 포기자 및 국적 취득자 현황에 따르면 지난 한 해 동안 한국 국적을 포기한 사람은 총 3만 6,404명에 달했습니다. 한 해 전인 2015년 1만 7,529명에 비해 두 배가 넘는 순입니다. 2012년 이후 국적 포기자는 2만여 명에 미치지 못했으나 지난해만 3만여 명이 넘은 겁니다. 이외 10년간 국적 포기자는 총 22만 3,611명입니다. 이 중에서 캐나다 국적을 취득한 사람은 3만 2,732명입니다. 이외 미국 국적을 취득한 사람이 9만 4,908명으로 가장 많았고 일본이 5만 8,870명으로 뒤를 이었습니다.